นี่คือภาพบรรยากาศ อ่างเก็บน้ำห้วยหินตาดได้อันนี้ ตอนแลงใกล้สิค่ำมื้อนี้ ผู้ข้าปราบทองคำผสม เอาภาพบรรยากาศสวยงามมาให้เบิ่งได้ นี่แหละคือ อ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาลล่ะ หม่องนี่ก็คือเป็นคาเฟ่จานตื่ม บ้านอ่าง ตำบลนาตาลเด้ ตอนแลงใกล้ค่ำมื้อนี้ เอาภาพบรรยากาศสวยงามพี่น้องมาให้เบิ่งได้นี่ อันซึ่งหน้านี่ก็เป็นหม่องที่หลับที่นอนได้ ที่รองรับแขกของจานตื่มเพิ่นล่ะ หรือว่าเสี่ยตื่ม บ้านอ่าง ตำบลนาตาลล่ะนี่ มามื้อนี้เป็นฮั้วได้ เป็นฮั้ว ฮั้วรอบขอบชิดได้มื้อนี้ เป็นฮั้ว เป็นฮั้วได้ เพิ่นเฮ็ดฮั้วไว้ในบริเวณนี้ เป็นฮั้ว เป็นเหล็กเป็นไม้เลยมื้อนี้ ภาพบรรยากาศบ่คือเก่า มื้อนี้มา มื้อเพิ่นเฮ็ดคักได้ บริเวณนั้น อ่างเก็บน้ำห้วยหินตาด หรือว่าคาเฟ่จานตื่ม จานตื่มมื้อนี้ ตะเว็นใกล้ค่ำมื้อนี้ เอาภาพสวยงามมาให้เบิ่งพี่น้องนี่ ทิวทัศน์สวยงาม ใผอยากมากินข้าวสั่งอาหารกะนี่ละ คาเฟ่จานตื่มนี่ละหม่องนี้ บรรยากาศโรแมนติกพี่น้อง อยู่อ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล เหลียวทางใดก็คักได้ บรรยากาศในบริเวณคาเฟ่เพิ่น หม่องปลูกหญ้าคัก ถ้าเพิ่นปลูกหญ้า ปลูกหญ้า จานตื่ม หรือว่าพี่ตื่มอันนี้ ค่ำคืนมาก็สิเป็นไฟแสงสีครับผม โอ้ ทุกโซนมีแต่ไฟแสงสีมาได้ นี่ภาพบรรยากาศอ่างเก็บน้ำ บ้านอ่าง ตำบลนาตาล อ่างเก็บน้ำห้วยหินตาด มีเสียงหมาเห่าได้ทางในผม ทางในรีสอร์ทก็ได้ยินเสียงหมาเห่าได้ หมาน้อยเห่า ทางในสิเป็นแขกบ้านแขกเมืองเจ้ามาเที่ยวทางใน แต่มีหม่องนี้เป็นหม่องเขาเจ้ารองรับแขก ยามมาเที่ยวแล้วก็มาหลับมานอนเนาะ เป็นบ้านพักตากอากาศ เพิ่นสร้างไว้สี่หลังบ่ได้ หม่องนี้สี่หลังเลย ให้แขกบ้านแขกเมืองเขาเจ้ามาเที่ยว นี่ล่ะ อ่างเก็บน้ำห้วยหินตาด คาเฟ่จานตื่มแล้วนี่ บรรยากาศคักได้พี่น้องเอ้ย ใผอยากมาเที่ยวมาชมหรือว่ามาหลับมานอนก็คักนี่ ทิวทัศน์สวยงาม ทั้งในบ่ได้ ทางในบ่ได้ อันหม่องคาเฟ่อยู่ในได้ แต่หม่องนี่ครับ หม่องมานอนหลับ มาหลับมานอนว่าง่ายนี่ หม่องนี้นี่ เป็นกระโจม เป็นพลาสติกอย่างหนาได้ เข้าไปนอนนี่ ลมบ่มีผิวว่าง่ายนี่ ลมบ่มีผิว แหลมๆ มานี่ คักแท้ เพิ่นเฮ็ดไว้รองรับแขก นี่แหละอ่างเก็บน้ำ บ้านอ่างห้วยหินตาด และคัก ทิวทัศน์สวยงาม